హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? ఎస్ ప్రభుజీ వినిపిస్తుంది. ఓకే. సో మనము భక్తి సదాచార్ అనేటువంటి అంశంలో లెవెల్ 2లో భక్తి సదాచార్. సో దీనిలో మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ భక్తి సదాచార్ అనేటువంటి కార్యక్రమాన్ని మనము నిర్వహించుకుంటూ ఉన్నాము. సో ఇది ఇస్కాన్ మంగళూరు ద్వారా అంటే శ్రీ రాధా గోవింద ఆలయం మంగళూరు ద్వారా అందించబడుతున్నటువంటి అంశము. సో గత క్లాస్లో మనము పంచతత్వము, సో అందరికీ తెలిసినటువంటి ఆ పంచతత్వ మంత్రము, ఆ తర్వాత పంచతత్వంలో ఉన్నటువంటి చైతన్య మహాప్రభు, నిత్యానంద ప్రభు, అద్వైత ప్రభు, అలాగే గదాధర పండిత, తర్వాత శ్రీవాసాది వారి ఆ పంచతత్వంలో ఉన్న వారి గురించి జస్ట్ పరిచయ కార్యక్రమాన్ని మనము చూడడం జరిగింది. సో ఇక ఈరోజు ఈ రోజు క్లాస్లో శ్రీ అద్వైత ఆచార్య, ఆ పంచతత్వంలో ఒకరుగా ఉన్నటువంటి అద్వైత ఆచార్యులను గురించి మనము ఈరోజు క్లాస్లో కొంత మరింత అంశాలను మనం తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ అందరికీ. సో మొదటిగా ఈరోజు ఈ క్లాస్ ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈరోజు పంచతత్వములలో అంటే చైతన్య మహాప్రభుతో పాటు ఉండేటువంటి నిత్యానంద ప్రభు, అద్వైత గదాధర పండితులు, శ్రీవాసాది భక్త బృంద అనేటువంటి మనం పంచతత్వ మంత్రము చెప్పుకునేటువంటి శ్రీ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అనేటువంటి ఈ పంచతత్వ మంత్రాన్ని ఈ కలియుగంలో అంటే భక్తి తత్వాన్ని వృద్ధి చెందించుకోవడానికి దేవాది దేవుడైనటువంటి కృష్ణుణ్ణి
మనము కీర్తించేటువంటి ఆ మహామంత్రాన్ని కీర్తనకు ముందుగా ఈ పంచతత్వ మంత్రాన్ని మనము జపించడం జరుగుతుంది. సో కాబట్టి గౌడీయ సాంప్రదాయంలో పంచతత్వాన్ని మంత్రానికి చెందినటువంటి ఈ 5 పేర్ల నుండి ఏర్పడినటువంటి మంత్రం ఏదైతే ఉందో ఇది మనము ఆ మహామంత్రానికి ముందుగా మనము జపించడం జరుగుతుంది. అదే శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. సో ఇందులో శ్రీకృష్ణ చైతన్య ప్రభు అంటే చైతన్య మహాప్రభు గురించి, ఆ తర్వాత నిత్యానంద ఆయన యొక్క స్వ అంశ అయినటువంటి ఆ భగవంతుడు, ఆ తర్వాత అద్వైత ప్రభు ఆచార్యుల గురించి, గదాధర పండితుల గురించి, శ్రీవాసాది భక్తుడి గురించి, అలాగే అక్కడ ఉండేటువంటి అందరి భక్తులకు ముందుగా మనము మన ప్రణామాలు చెప్పుకుంటూ ఆ మహామంత్రాన్ని జపించడం జరుగుతూ ఉంటుంది. సో తద్వారా మనము ఆ నామంలో కలిగేటువంటి అపరాధాలు ఏవైనా ఉన్నట్లయితే ఆ చైతన్య మహాప్రభు, ఆయన యొక్క భక్త బృందం, ఆయన యొక్క సహచరులు ఉన్నటువంటి వీరందరూ కూడా మనల్ని వాటి నుండి రక్షిస్తారు అనేటువంటి భావనతో ఆ పంచతత్వ మంత్రాన్ని చెప్పడం జరుగుతుంది. సో ఇక ఈ అందులో ఆ పంచతత్వంలో ఉన్నటువంటి మూడవ వారుగా ఉన్నటువంటి అద్వైత ఆచార్యుని గురించి మనము కొంచెం అంశాన్ని మొన్నటి పంచతత్వంలో చూడడం జరిగింది. సో అయితే ఇక్కడ అద్వైత ఆచార్యులను గురించి కీర్తిస్తూ మనము ప్రార్థన చేసేటువంటి వాటిలో నరోత్తమదాస ఠాకూర్ల వారు ఆ అద్వైత పండితులను ఆచార్యులను ఈ విధంగా వారు కీర్తించడం జరిగినటువంటిది. దోయా కొరో సీతాపతి అద్వైత గోసాయి తవ కృపా భలే పై చైతన్య నితాయ్ అంటూ ఆయన్ని కీర్తించినటువంటిదిగా మనము శ్రీ అద్వైత ఆచార్యులను ఈ విధంగా కీర్తిస్తున్నారు. అంటే మై డియర్ అద్వైత ప్రభు, హస్బెండ్ ఆఫ్ సీత, యు ఆర్ సో కైండ్, ప్లీజ్ బీ మెర్సిఫుల్ టు మీ. ఇఫ్ యు ఆర్ కైండ్ టు మీ, naturally Lord Chaitanya and Nityananda will also be kind to me అని నరోత్తమదాస ఠాకూర్ల వారు అద్వైత ఆచార్యుల వారిని ప్రార్థించినటువంటి శ్లోకం. అంటే ఓ సీత యొక్క పతి అయినటువంటి అద్వైత ఆచార్యుల, మీరు చాలా కరుణామూర్తి, మీ యొక్క కరుణ నా పైన చూయించండి. మీరు మీ యొక్క కరుణను నా పైన చూయించినట్లయితే సహజంగానే ఆ చైతన్య మహాప్రభు, నిత్యానంద ప్రభువుల యొక్క దయ కూడా మా పైన కలుగుతుంది అంటూ వారు ఆ విధంగా ప్రార్థించినటువంటిది అద్వైత ఆచార్యులను గురించి మనం చూసేటప్పుడు. అలాగే ఇంకా ఈ అద్వైత ఆచార్యుల యొక్క లీలలను, మహిమలను కీర్తిస్తూ మనకి కృష్ణదాస కవిరాజ గోస్వాముల వారైనటువంటి వారు చైతన్య చరితామృతము రచించినటువంటి వారు కూడా అద్వైత ఆచార్యుల వారిని తన యొక్క ఆ మహిమలను కీర్తించేటువంటి సమయంలో వారు కీర్తించడం జరుగుతుంది. జయ జయ శ్రీ చైతన్య జయ నిత్యానంద జయ అద్వైత చంద్ర జయ గౌర భక్త బృంద అంటూ వారు కూడా అద్వైతాచార్యులను ఈ విధంగా కీర్తిస్తున్నారు. అంటే చైతన్య మహాప్రభువుకి జయము, ఆల్ గ్లోరీస్ టు శ్రీ చైతన్య మహాప్రభు, ఆల్ గ్లోరీస్ టు లార్డ్ నిత్యానంద. అలాగే నిత్యానందునికి జయము, ఆల్ గ్లోరీస్ టు ఆచార్య అద్వైత ఆచార్య, అండ్ ఆల్ గ్లోరీస్ టు ఆల్ డివోటీస్ ఆఫ్ లార్డ్ శ్రీ చైతన్య మహాప్రభు. అంటే ఇక్కడ ఈ శ్లోకంలో ఆయన ఈ విధంగా ఆయన్ని ప్రార్థిస్తూ ఉన్నారు. చైతన్య మహాప్రభువుకు జయము జయము, అలాగే నిత్యానందునికి జయము, అద్వైత ఆచార్యునికి జయము, శ్రీ చైతన్య మహాప్రభు భక్త బృందమునకు జయము అంటూ
ఆయనని చైతన్య చరితామృతములో ఆది లీల మొదటి విభాగం ఉన్నటువంటి అందులో 6వ అధ్యాయంలో ఆయన మెయిన్‌గా అద్వైత ఆచార్యుల యొక్క మహిమలను ఇక్కడ ఈ అధ్యాయంలో చెప్పడం జరిగినటువంటి అంశం. సో, దానిలో ఇంకా ఆయన చెప్తూ ఉంటారు. ఎవ్వని కలాపాలు సమస్తము అద్భుతములై ఉంటాయో అట్టి అద్వైత ఆచార్యునికి నా వందనాలు. అల్పజ్ఞుడైన నేను ఆయన కరుణచే ఆయన స్వరూపాన్ని వర్ణించగలుగుతున్నాను అంటూ కూడా కృష్ణదాస కవిరాజ గోస్వాముల వారు ఆయన్ని ముందుగా స్తుతిస్తూ ఆయన యొక్క మహిమలను లీలలను గురించి చెప్పేటువంటి ఆ అధ్యాయంలో చెప్పడం జరుగుతుంది. అలాగే ఆయన ఇంకా చెప్తారు. ఈ అద్వైత ఆచార్యుల గురించి చెప్తున్నటువంటి వారు చెప్తారు. మాయా కలాపాల ద్వారా జగత్తును సృజించడమే ముఖ్య కారణమైనటువంటి ఆ మహావిష్ణువు యొక్క అవతారమే శ్రీ అద్వైత ఆచార్యులు అని ఆయన్ని అంటే ఆ అద్వైత ఆచార్యులను కీర్తించుతూ పాటు అద్వైత ఆచార్యుల యొక్క ఎవరు అనేటువంటి అంశాన్ని కూడా వారు దానిలో చెప్పడం జరుగుతూ ఉంటుంది. ఇంకా ఆయన చెప్తుంటారు. ఇక్కడ మనము అంతకుముందు క్లాస్‌లో కూడా చూసినట్టు అద్వైత అంటే వారు భిన్నుడు కారు. అంటే ఆ హరికి భిన్నమైనటువంటి కాదు. నాన్ డిఫరెంట్ ఫ్రమ్ ది సుప్రీం లార్డ్. అంటే ఆయన ఆ దేవాది దేవుడైనటువంటి ఆ హరికి భిన్నుడు కాడు. కనుకనే అద్వైతుడు అని పిలువబడుతూ ఉన్నారు అంటూ అద్వైత ఆచార్యులను కీర్తించినటువంటిది. అలాగే అంటే వారు ఆ విధంగా అద్వైతులు అని పిలువబడుతున్నారు అని, అలాగే భక్తి యోగాన్ని వారు ప్రవర్తింప చేయడం వల్ల, భక్తి యోగాన్ని ప్రచారం చేయడం వల్ల వారు ఆచార్యులుగా కీర్తించబడ్డారు. అలాగే వారు సీత మరియు శ్రీ అనేటువంటి ఇద్దరు అంటే వారికి ఆ యోగమాయ వారి యొక్క భార్యలుగా ఉన్నారు అనేటువంటి అంశం ఇక్కడ. సో, అలాగే ఇంకా ఈ చైతన్య చరితామృతమును రచించినటువంటి ఆ కృష్ణదాస కవిరాజ గోస్వాముల వారు ఇంకా ఆయన్ని కీర్తిస్తారు ఈ విధంగా. అంటే భక్తి యోగాన్ని ప్రవర్తింపజేసినటువంటి కారణంగా ఆచార్యుడను పిలువబడినటువంటి వారు, అలాగే భగవంతుడు భక్తావతారుడు అయినటువంటి ఆయనను నేను ఆశ్రయిస్తూ ఉన్నాను అంటూ ఆయనని కీర్తించినటువంటిది. అలాగే ఇంకా ఆ అద్వైత ఆచార్యులు యొక్క ఆవిర్భావము గురించి చూసినట్లయితే గత క్లాస్‌లో కూడా చూడడం జరిగింది. అద్వైత ఆచార్యుల వారు ఒక చిన్న గ్రామమైనటువంటి నవగ్రామ అది ఒక ఈ సెహలెట్ అనేటువంటి ఒక సిటీకి దగ్గరగా ఉన్నటువంటి ప్రదేశంలో వారు కుబేర పండిత మరియు నభాదేవిలకు వారు పుత్రుడుగా ఆవిర్భవించడం జరుగుతుంది. అదేవిధంగా వ్యాక్సింగ్ పూర్ణమి తర్వాత 7వ రోజు సప్తమి రోజు మాఘమాసంలో వారు ఆవిర్భవించారు అని చెప్పబడుతూ ఉన్నటువంటిది. అలాగే వారి యొక్క నేపథ్యం చూసినట్లయితే వారు వాస్తవానికి నవగ్రహానికి చెందినటువంటి వారైనప్పటికీ కూడా ఆ తర్వాత వారు శాంతిపుర అనేటువంటి గంగా నది ఒడ్డుకు నవద్వీప్ ప్రదేశానికి వారు మూవ్ అవ్వడం జరిగింది వారి తల్లిదండ్రులు అని చెప్తారు. అలాగే వారు 1434లో జన్మించి ఆ తర్వాత అంటే ఆవిర్భవించినటువంటి తిథిగా సప్తమి, అందుకే ద్వైత సప్తమి అని కూడా మాఘమాసంలో వచ్చేటువంటి ఆ సప్తమి ఏదైతే ఉందో దాన్ని అద్వైత సప్తమి అని కూడా చెప్తారు. అలాగే అద్వైత ఆచార్యుల వారు ఈ భూమిపైన దేవాది దేవుడైనటువంటి మహావిష్ణువు యొక్క అవతారమైనటువంటి అద్వైత ఆచార్యులు ఒక భక్తుడిగా ఇక్కడ జనులను, ఈ దీన జనులను, పతిత ఆత్మలను ఉద్ధరించడానికి సుమారుగా 125 సంవత్సరాల కాలము వారు ఈ ధరిత్రిపై ఉన్నారు అని చెప్తారు. వారు తిరోభవం చెందినటువంటిది 1559 ప్రాంతము అని
చెప్పబడుతూ ఉన్నటువంటిది ఆచార్యుల ద్వారా. సో హరే కృష్ణ. ఏమన్నా ప్రాబ్లం ఉందా మాతాజీ? వాయిస్ నాది? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, బానే ఉంది ప్రభుజీ. ఓకే మాత, హరే కృష్ణ. సో అలాగే శ్రీ అద్వైత ఆచార్యులు వారు ఎప్పుడైతే ఈ భూమిపై, అంటే సాక్షాత్తు వారు భగవంతులే అయినటువంటి వారు ఎప్పుడైతే ఈ ధరిత్రి పైన ఆవిర్భావము జరిగిందో అదే సమయంలో అలాగే శ్రీల మాధవేంద్రపురి, అలాగే శ్రీ ఈశ్వరపురి, అలాగే శశిమాత, అలాగే శ్రీ జగన్నాథ మిశ్ర, ఈ శశిమాత జగన్నాథ మిశ్ర వీరిద్దరూ కూడా చైతన్య మహాప్రభువులకు జనకులుగా ముందే వచ్చినటువంటి వారు. సో వీరందరూ కూడా వారు వచ్చినటువంటి సమయంలోనే ఈ ధరిత్రిపైకి వచ్చినటువంటి భాగవత వైష్ణవులుగా చెప్పబడుతూ ఉన్నటువంటి వారు. అలాగే అద్వైత ఆచార్యుల వారు, శ్రీ అద్వైత ఆచార్య వాజ్ ఏ డిసిపుల్ ఆఫ్ శ్రీ మాధవేంద్ర పురి అని చెప్తుంటారు. ఎందుకంటే వారు అప్పుడు మనకి ఈ వైష్ణవ సాంప్రదాయాలలో మాధవేంద్ర పురి వారు కూడా ఒక ప్రముఖమైనటువంటి పరంపరలో ఉన్నటువంటి ఆచార్యులు. సో కాబట్టి ఆ వైష్ణవ సాంప్రదాయంలో ఉన్నటువంటి ఆ మాధవేంద్ర పురికి వీరు శిష్యులుగా ఉన్నటువంటి వారని చెప్తారు. సో అలాగే వీరు అద్వైత ఆచార్యులు. ఇంతకుముందు మనం చెప్పుకున్నట్లుగా పంచతత్వం శ్రీకృష్ణ చైతన్య ప్రభు, అలాగే ప్రభు నిత్యానందులు, అలాగే శ్రీ అద్వైత గదాధర, ఈ శ్రీవాస అనేటువంటి 5గురితో కలిపి పంచతత్వంలో ఉన్నటువంటి వారు. అలాగే వీరు ఈ వేద సంబంధమైనటువంటి అధ్యయనం చేయడం ద్వారా వారు శాంతాచార్య అనేటువంటి, అలాగే ఫుల్వతి గ్రామంలో వీరు శాంతిపుర అనేటువంటి ఆ ప్రదేశం నియర్ శాంతిపురకు ఉండేటువంటి దగ్గర వారు ఆ వేదాభ్యాసనము అవి చేయడం జరిగింది. ఆ సమయంలోనే వారి యొక్క ఆ ప్రావీణ్యం, ఆ వేదాలపైన, ఆధ్యాత్మిక గ్రంథాలపైన వారికి ఉన్నటువంటి ప్రావీణ్యాల ద్వారా వారు ఆచార్య అనేటువంటి టైటిల్ని వారు పొందడం జరిగింది అని చెప్తారు. అలాగే సో ఇంకా వీరి ఈ విధానంలో చూసుకుంటూ పోయినట్లయితే ఇంకా ఈ కవిరాజ గోస్వాముల వారు వీరి గురించి కీర్తిస్తూ ఉన్నటువంటి సందర్భంలో వారిని విధంగా చాలా గొప్పగా వారి యొక్క మహిమలను పొగుడుతూ ఉంటారు. నిజానికి శ్రీ అద్వైత ఆచార్యులు సాక్షాత్తుగా భగవంతుడే. ఆయన మహిమలు సామాన్య జీవులకు అంతుపట్టవు అని చెప్తూ ఉంటుంటారు. అలాగే మహావిష్ణువు జగత్ సృష్టికి సంబంధించిన సమస్త కార్యాలు చేస్తారు. అతని సాక్షాత్తు అవతారమే శ్రీ అద్వైత ఆచార్యులు అంటూ ఆయన యొక్క మహిమలను గురించి కీర్తిస్తూ చెప్తూ ఉన్నటువంటి చైతన్య చరితామృతంలో చెప్తారు. అలాగే ఆ పురుషుడే తన మాయ ద్వారా సృష్టి పోషణను గావిస్తాడు. లీలగా అతడు అసంఖ్యాకమైనటువంటి బ్రహ్మాండాలను సృష్టిస్తూ ఉంటాడు అని చెప్తారు. ఈ సృష్టి పూర్వము ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు మొదట తను మహాతత్వంగాను మహావిష్ణువుగా వచ్చేసి ఇక ఆయన యొక్క దృష్టి ద్వారా ఆయన ఈ తత్వాలన్నీ కూడా ఈ అనంత రూపంలో ప్రకటితమైనటువంటి ఆయన అనేకమైనటువంటి బ్రహ్మాండాలను సృష్టించడము, ఆ తర్వాత గర్భోదక సాయిగా ప్రతి బ్రహ్మాండంలోనికి వారు వెళ్ళడం జరుగుతూ ఉంటుంది. సో కనుక వారు ఆ సకల మంగళ ధాముడైనటువంటి శ్రీ అద్వైత ఆచార్యులు జగత్తుకు పరమ మంగళమైనటువంటి వారు. ఆయన చరితము, కర్మలు, నామము సర్వదా మంగళదాయకము అయినవి అంటూ ఆయనని కీర్తించినటువంటిది.
అట్లాంటి ఆ కోట్లాది కొలది అంశలతో, శక్తులతో, అవతారాలతో మహావిష్ణువు ఆ సక ఈ సకలమైనటువంటి జగత్తులను ఆయన సృష్టిస్తూ ఉంటుంటారు. అటువంటి ఆ మహా మహావిష్ణువుని అవతారమైనటువంటి అద్వైత ఆచార్యులను నేను కీర్తిస్తున్నాను అని చెప్తారు. అలాగే ఇంకా ఆయన యొక్క మహిమలను గురించి చెప్తూ ఆ గుణధాముడైనటువంటి శ్రీ అద్వైతులు మహావిష్ణువు యొక్క ప్రధాన అంగము. అలాగే అన్ని విధాలుగా భగవంతునితో అతడు సమానుడు కనుక ఆయన పూర్తి నామము శ్రీ అద్వైతుడు అంటూ ఆయనను గురించి ఆయన యొక్క మహిమలను, ఆయన లీలలను గురించి కీర్తిస్తూ చెప్తూ ఉన్నటువంటి అంశం. అలాగే కృష్ణ భక్తి కానుకగా ఆయన సకల జీవులను ఉద్ధరించారు. ఆ భగవంతుని నామాన్ని ఇస్తూ అందరికీ ప్రచారం చేస్తూ చైతన్య మహాప్రభువుతో కలిసి ఇది ప్రచారం చేస్తూ ఆయన భగవంతుని నామాలను, భగవంతుని తత్వాన్ని ఈ జీవులు అంటే సామాన్య మానవులకు ప్రచారం చేస్తూ ఆయన ఈ సకల జీవులను ఉద్ధరించారు వారు అంటూ ఆయన చెప్పడం. అలాగే ఉద్ధరించారని ఆయన భగవద్గీతను, శ్రీమద్ భాగవతాన్ని చాలా భక్తి తత్వంతో వ్యాఖ్యానించేవారట. భక్తి తత్వంతో ఆ మానవులందరికీ కూడా వారు బోధించారు అని చెప్తారు. ఎందుకంటే ఆ అద్వైత ప్రభు ఎవరైతే ఉన్నారో విష్ణు అవతారమే అయినప్పటికీ ఆ బద్ధ జీవుల యొక్క క్షేమం కొరకు ఆయన భగవంతుని యొక్క దాసునిగా అవతరించి, అంటే భగవంతుని యొక్క భక్తుడుగా అవతరించి ఆయన తన సమస్త కళాపాలలో ఆయన తనను తాను నిత్యదాసునిగా చూపుకున్నాడు అని చెప్తారు శ్రీ అద్వైత ఆచార్యులు వారు. ఆయన శ్రీ చైతన్య నిత్యానందుల విష్ణుతత్వానికి చెందిన వారే అయినప్పటికీ కూడా అదే తత్వాన్ని వారు కూడా ప్రదర్శించారు అని, అలాగే చైతన్యులు, నిత్యానందులు, అద్వైత ప్రభువు ఆ సర్వశక్తిమైనటువంటి విష్ణు శక్తులను భౌతిక జగత్తులో వారు ప్రదర్శించి ఆ యుగ ప్రభావంతో జనులను వారిని ఎక్కువగా ఈ నిరాకారవాదము, శూన్యవాదము ఉండేటువంటి భౌతికమైనటువంటి ఇంద్రియాలతో లోనుకైనటువంటి వారందరినీ కూడా ఉద్ధరించడానికి ఆ భగవంతుని యొక్క తత్వాన్ని బోధించినటువంటి వారుగా చెప్తారు. ఆ బోధించడానికి అద్వైతుల వారు విశేషంగా వారు ఉద్దేశించబడ్డారు అని చెప్తారు. సో ఆ భగవంతుని యొక్క తత్వాన్ని బోధించినటువంటి వారు. అందుకనే ఆయన యొక్క పేరులోనే ఆచార్యులుగా ఉన్నటువంటి ఆచార్యుడు అంటే గురువు అనేటువంటి భావన. వారు ఈ తత్వాన్ని, భగవంతుని యొక్క తత్వాన్ని మానవాళికి బోధించడానికి ముఖ్యంగా ఉద్దేశించబడినటువంటి వారుగా చెప్తారు. సో అద్వైత ఆచార్యుల వారి యొక్క అడుగు జాడలనే అనుసరించేటువంటి ఈ ప్రామాణిక గురువులు ప్రపంచమంతా కూడా విష్ణు భక్తిని అంటే కృష్ణ తత్వాన్ని బోధించడానికి ఇస్కాన్లో మనకి ఇప్పుడు వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వీరందరూ కూడా ఈ కృష్ణ తత్వాన్ని, హరే కృష్ణ మహామంత్రాన్ని ప్రపంచ వ్యాప్తంగా వీరి యొక్క అడుగుజాడల్లోనే చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను బోధిస్తూ ఈ తత్వాన్ని, ఆ కృష్ణ చైతన్యాన్ని బోధించుకుంటూ రావడం జరిగింది. సో వీరు ఇక ప్రామాణికమైనటువంటి ఆచార్యులు, పరంపరలో ఉన్నటువంటి వైష్ణవ పరంపరలో ఉన్నటువంటి ప్రముఖమైనటువంటి ఆచార్యులుగా వీరు కీర్తించబడినటువంటి వారు. అలాగే ఇంకా ఆయన యొక్క లీలలను కీర్తిస్తూ చెప్తారు. ఆయన భక్తులందరికీ గురువు అని చెప్తుంటారు. అద్వైత ఆచార్యులు ఎవరైతే ఉన్నారో ఆయన చెప్తుంటారు ఇక్కడ మనకి చైతన్య చరితామృతం. ఆయన భక్తులందరికీ గురువు, ఆయనే జగత్తులో పరమ పూజనీయుడు. ఈ రెండు నామాల యొక్క కలయిక చేత ఆయన నామము అద్వైత ఆచార్యులుగా, అంటే అద్వైతము అంటే భగవంతుడికి భిన్నుడు కానటువంటి వాడు, అలాగే భగవంతుని యొక్క తత్వాన్ని బోధిస్తూ ఉన్నటువంటి వాడు. సో కనుకనే ఆయన ఆచార్యుడుగా కీర్తించబడే అద్వైత ఆచార్యుడు, అంటే భగవంతునితో భిన్నము కానటువంటి ఆచార్యులుగా ఆయన కీర్తించబడినటువంటి వాడు. అందుకనే భక్తులందరికీ కూడా ఆయన ఆచార్యులు అంటే గురువుగా కీర్తించబడేవారు. సో ఇక్కడ శ్రీ ప్రభుపాదుల వారు భాష్యంలో చెప్తారు ఆయన గురించి ఒక దగ్గర, శ్రీ వైష్ణవులకు శ్రీ అద్వైత ఆచార్యులే ప్రధాన గురువు, ఆయన వైష్ణవులందరికీ పూజనీయులు, వైష్ణవులందరూ ఆయన అడుగుజాడలను తప్పక అనుసరించాలి. ఎందుకనగా ఆ విధంగా చేయడం ద్వారా మనిషి నిజంగా భగవద్భక్తిలో నెలకొనినటువంటి వాడవుతారు అంటూ ఆయన యొక్క లీలలను కీర్తిస్తూ శ్రీల ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్పినటువంటి, ఇంకా ఆయన
గురించి కీర్తిస్తూ చెప్తుంటారు. కమల నయనుడైన భగవంతుని అంగము లేదా అంశమైనందువలన ఆయనను కమలాక్షుడు అనేటువంటి పేరు కూడా ఆయనకు ఉన్నది అని చెప్తుంటారు. ఆయన్ని కమలాక్షుడుగా ఆయనని కీర్తించబడినటువంటి అంశంగా చెప్తూ ఉంటుంటారు. సో అలాగే ఇంకా ఆయన యొక్క తత్వాన్ని, అద్వైత తత్వాన్ని బోధిస్తూ ఉన్నటువంటి ఈ సందర్భంలో ఆయన గురించి ఇంకా సో ఇక్కడ ఆయన్ని కీర్తిస్తూ ఉంటారు. ఆయన చైతన్య ఈ దీంట్లో మనకి చైతన్య చరితామృతంలో ముఖ్యంగా ఆ మహావిష్ణువు తత్వంగానే ఆయన కీర్తించబడినటువంటి వాడు. అలాగే వారు ఆ మాధవేంద్రపురి వారు అక్కడికి అంటే వారి ఆ ప్రాంతానికి వారి యొక్క ఇంటి దగ్గరికి వచ్చినటువంటి సమయంలో ఆ మాధవేంద్రపురిని వారు చూసి వారి యొక్క పాదపద్మాల వద్ద ప్రేమతో ఉండి వారు వారిని చూసి చాలా ఆనందించి సో వారి దగ్గర వారిని గురువుగా స్వీకరించి వారి దగ్గర మంత్ర దీక్ష తీసుకున్నారు అని చెప్తారు. ఆ తర్వాత వారితో కొంతకాలం ఉండి ఆ మాధవేంద్రపురి వారి యొక్క సముద్రయాన దక్షిణ ప్రాంతంలో వారి యొక్క సముద్రయాన ప్రయాణము చేస్తూ ఉంటారు అని చెప్తుంటారు. సో ఆ విధంగా వారు ఆ మాధవేంద్రపురి దగ్గర వారు శిష్యులుగా ఉన్నటువంటి ఇదిగా చెప్తారు. ఇంకా చైతన్య చరితామృతము మొదటి లీల అయినటువంటి 3వ అధ్యాయంలో ఈ విధంగా ఆయన గురించి కీర్తించబడి ఉంటుంది. సో ఆ 96వ శ్లోకం నుండి ఆయన చెప్తూ ఉంటారు ఈ విధంగా. వారు ఎప్పుడైతే అద్వైత ఆచార్యులుగా అవతారం తీసుకున్నారో జనులందరూ విషయ వ్యవహారాలలో మునిగినందున ఆ జగత్ కృష్ణ భక్తి హీనమై ఉండడాన్ని వారు గమనించారు అని చెప్తారు. అంటే ఈ జగత్ అంతా కూడా శూన్యవాదము, నిరాకారవాదము, వీరందరికీ కూడా ఆ భగవంతుని యొక్క తత్వాన్ని గురించి సరైనటువంటి అవగాహన లేకుండా ఉండేటువంటి విషయాన్ని వారు గమనించారు అని. సో అందుకే ఇక వీరందరూ కూడా పాపులే గాని పుణ్యులే గాని ప్రతి ఒక్కరూ కూడా ఆ ఇంద్రియ భోగాలలోనే నెలకొని ఉన్నారు. ఎవ్రీవన్ ఈజ్ ఎంగేజ్డ్ ఇన్ ది మెటీరియల్ ఎంజాయ్మెంట్ వెదర్ సిన్ఫుల్లీ ఆర్ విర్చువస్లీ. అంటే వారు పాపాత్ములైనా పుణ్యాత్ములైనా కానీ ఈ భౌతిక జగత్తులో ఉన్నటువంటి వారందరూ కూడా ఆ ఇంద్రియ భోగాలను అనుభవించడంలోనే నెలకొని ఉన్నారు అని, నిరంతరం కూడా ఆ జన్మ మృత్యువుల నుండి పూర్తిగా విడుదల అయ్యేటువంటి ఆ దివ్యమైనటువంటి భక్తి యోగము పట్ల ఎవరికి అభిరుచి లేదు అని చెప్తున్నారు. అంటే ఆ కృష్ణ చైతన్యం పట్ల ప్రతి జీవుడిని కూడా ఉద్ధరించేటువంటి ప్రతి జీవుడు కూడా ఈ భవబంధనాల నుండి బయటపడి ఈ బంధనాలకు అతీతంగా ఈ జన్మం మృత్యువులకు అతీతంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని ఆ భగవంతుని యొక్క నిత్యమైనటువంటి అంటే మరలా ముక్తి పొందేటువంటి మార్గం అంటే మరలా ఈ జన్మ లేకుండా ఈ భౌతికమైనటువంటి ప్రపంచంలోనికి రాకుండా ఈ అశాశ్వతమైనటువంటి దుఃఖాలయంలోనికి రాకుండా ఉండే విధంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని ఆ భగవంతుని యొక్క పాద పద్మాల దగ్గర నిరంతరం సేవ చేసుకునేటువంటి అవకాశం ఉండేటువంటి ఆ దివ్యమైనటువంటి భక్తి యోగము ఎవరికి కూడా దాని పట్ల అంటే ఆ భగవంతుని యొక్క నామము పట్ల కానీ ఆ భగవంతుని యొక్క తత్వము పట్ల కానీ ఆ తత్వం పట్ల కానీ ఎవరికి అభిరుచి లేదు అనేటువంటి విషయాన్ని ఎప్పుడైతే ఈ అద్వైత ఆచార్యులు అక్కడ ఈ ధరిత్రిపై అవతారం తీసుకున్నారో అప్పుడు వారు ఈ జనులలో ఉన్నటువంటి ఆ విషయాలన్నీ కూడా వారు గ్రహించారని చెప్తారు. అంటే ఈ జనులు ఎవరైతే ఉన్నారంటే పాపపు చర్యలలో కర్మలలో నెలకొంటూ ఉన్నటువంటి వారైనా లేదా
పుణ్యకర్మలలో నెలకొంటూ ఉన్నటువంటి వారైనా కానీ ఈ ఇంద్రియాల తృప్తి, భౌతికమైనటువంటి ఇంద్రియ తృప్తి విషయాలపైనే వారు ఉన్నారు తప్ప శాశ్వతమైనటువంటి ఆనందాన్ని, ఆ కృష్ణ నామాన్ని, భగవంతుడి యొక్క నామాన్ని యొక్క రుచిని ఎవరు కూడా గ్రహించలేకుండా ఉన్నారు అనేటువంటి విషయాన్ని వారు గ్రహించారు అని చెప్తుంటారు. ఇక ఆ విధంగా అంటే ఇక్కడ దీనికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తుంటారు. కృష్ణ భక్తి భావన కించనాత్మమైన లేకుండా సమస్త ప్రపంచము సర్వత్రా భౌతికమైనటువంటి కార్యాలలోను పాప కార్యాలలోను నెలకొంటూ ఉండడం అని అద్వైత ఆచార్యులు చూచారు. నిజమేమిటంటే భౌతిక జగత్తులో కృష్ణ భక్తి భావన తప్ప దేనికి కొరత లేదు. భౌతిక అవసరాలన్నీ భగవత్ కరుణ చేతనే లభ్యమవుతాయి. అక్రమ కార్యనిర్వహణం కారణంగా ఒక్కొక్కప్పుడు కొరత అనుభవం కలిగిన జనులు కృష్ణ భక్తి భావనలో లేకపోవడమే నిజమైనటువంటి సమస్య అని చెప్తుంటారు. సో ఇదే విషయాన్ని మనకి భక్తి సిద్ధాంత సరస్వతుల వారు కూడా చెప్తారు. ఈ ప్రపంచంలో దేనికి కొరత లేదు, ఒక కృష్ణ భక్తి భావనే కొరతగా ఉంది, కృష్ణ చైతన్యమే కొరతగా ఉంది. సో కనుక ఆ కృష్ణ చైతన్యాన్ని ప్రచారం చెయ్యాలి, ఆ కృష్ణ చైతన్యమే జనులందరికీ కావలసినటువంటి అంశము అనేటువంటిది చేయాలని, అది దాన్ని వారి యొక్క శిష్యులుగా వచ్చినటువంటి జగద్గురు అయినటువంటి శ్రీల ప్రభుపాదుల వారు ఆ విషయాన్ని ప్రపంచవ్యాప్తంగా ఇస్కాన్ సంస్థ ద్వారా ఈ కృష్ణ తత్వాన్ని, కృష్ణ చైతన్యాన్ని ప్రతి మానవులకు ప్రపంచవ్యాప్తంగా ఉన్నటువంటి జనులందరినీ కూడా ఉద్ధరించడానికి, ముఖ్యంగా పాశ్చాత్య దేశాలలో శూన్యవాదము, నిరాకారవాదంతో నెలకొని ఉన్నటువంటి ఆ జీవులను ఉద్ధరించడానికి శ్రీల ప్రభుపాదుల వారు ఎంతో కృషి చేసి ఇస్కాన్ సంస్థ ద్వారా ఆ భగవంతుని యొక్క తత్వాన్ని, కృష్ణ భక్తి భావనని, కృష్ణ చైతన్యాన్ని ప్రపంచవ్యాప్తంగా ప్రచారం చేయడానికి అందరికీ కూడా అవకాశం కలుగు. సో ఈ విధంగా ఆ భగవంతుని ఆ పరంపరలో ఉన్నటువంటి గురువుల యొక్క మార్గదర్శకాల ద్వారా వాటిని భక్తుల్లో అయినటువంటి వారు ప్రతి ఒక్కరూ కూడా ఆచరించాలి అనేటువంటి అంశంగా చెప్తూ ఉంటారు. సో అలాగే ఇంకా అని చెప్తుంటారు, ఈ ప్రపంచ కలాపాలను చూసినటువంటి ఆచార్యులు, అంటే ఈ భౌతిక ప్రపంచంలో ప్రతి ఒక్కళ్ళు అంటే పాపకర్మలలో నెలకొంటున్నారు, పుణ్యకర్మలలో నెలకొంటూ ఉన్నప్పటికీ కూడా వీరందరూ కూడా ఇక ఆ భౌతికమైనటువంటి ఇంద్రియ తృప్తి కోసమే నెలకొని ఉన్న, ఇంద్రియ భోగాలను అనుభవించాలి అనేటువంటి భావనలోనే నెలకొని ఉన్నారు అనేటువంటి అంశాన్ని గ్రహించినటువంటి అద్వైత ఆచార్యులు వారు కరుణా హృదయులై జనుల హితం కొరకు తాను ఏమి చేయవలసింది ఉందో అని ఆలోచించసాగారని చెప్తుంటారు. ఇక్కడ శ్రీల ప్రభుపాదుల వారి భాష్యంలో ఈ విధంగా చెప్తారు, జనుల హితం గురించి ఈ విధంగా గంభీరమైనటువంటి శ్రద్ధయే మనిషిని ప్రామాణికమైనటువంటి ఆచార్యునిగా చేస్తుంది అని చెప్తారు. ఆచార్యుడైనటువంటి వాడు తన అనుయాయులను స్వలాభానికి వాడుకోడు అని చెప్తారు. అంటే తన శిష్యులను కానీ తన అనుచరులను కానీ ఎవరిని కూడా స్వలాభాలకు వాడుకోడు అని చెప్తున్నారు. సో ఆచార్యుడు భగవద్ ఆకర్షకుడుగా ఉంటాడు. అలాగే కనుక ఆయన హృదయం సర్వదా పీడిత మానవాళి పట్ల కరుణతో నిండి ఉంటుంది అని చెప్తారు. సో మనము కూడా ఇక్కడ మనం వైష్ణవ మంత్రం చెప్పుకుంటుంటాం, వైష్ణవ ప్రణామం, ఆ ప్రణామం చెప్తుంటాం. కృష్ణ భక్తు వైష్ణవులు ఎవరైతే ఉన్నారో భక్తులను, ఆ పతిత జీవులైనటువంటి వారందరినీ కూడా ఉద్ధరించడానికి వారు కల్పతరువులులాగా, కల్ప వృక్షాలలాగా ఉంటారు అని చెప్తారు. సో ఇక్కడ కూడా శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, ఆచార్యుడు అనేటువంటి వాడు భగవత్ పార్షుడుగా ఉంటాడు. ఆ భగవంతునికి ఎప్పుడు సహచరులుగా ఉంటూ ఆ భగవంతుని యొక్క తత్వాన్ని ఈ పతిత జీవులందరికీ కూడా అందిస్తూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆయన ఇంకా ఆయన చెప్తున్నారు, సర్వదా పీడిత మానవాళి పట్ల ఈ భౌతికమైనటువంటి ఇంద్రియాలు వీటిని పొందాలి అనేటువంటి భావనలో ఆ ఇంద్రియ అనుభూతుల వలనే సుఖదుఖాలు అనేటువంటి ద్వంద్వాలలో కలిగి ఉన్నటువంటి ఆ మానవాళి పట్ల కరుణతో ఉంటారు అని చెప్తారు. మరి ఈ మానవాళికి సుఖాలు దుఃఖాలు అనేటువంటి భావన ఎందుకు కలుగుతున్నాయంటే, ఈ సమస్త దుఃఖాలు కలగడానికి కారణము భక్తి యోగ ప్రాప్తి, అంటే భగవద్భక్తి లేకపోవడమే అని చెప్తుంటారు.
సో ఈ భక్తి కరువైనటువంటి కారణంగా, అంటే ప్రతి జీవుడి యొక్క గమ్యము, ముఖ్యమైనటువంటి అంశము ఆ నిరంతరము కూడా ఆ భగవంతుణ్ణి స్మరించడం. అది తప్ప వేరొకటి లేదు. కానీ అది మర్చిపోవడం వల్లనే, ఆ భగవంతుణ్ణి మర్చిపోవడం వల్లనే మనకి ఈ సమస్తమైనటువంటి దుఃఖాలు కలుగుతున్నాయని, సమస్త దుఃఖాలకు కారణము ఆ భక్తి రాహిత్యము అని చెప్తూ ఉన్నారు. అలాగే ఇంకా అద్వైత ప్రభువు స్వయంగా తానే కార్యసాధన చేయగలిగిన భగవంతుడు అవతరించినదే సంఘ పతనావస్థను ఎవడు బాగు చేయలేడనేటువంటి వినమ్ర సేవకుడుగా ఆయన తలిచారు. ఆయన కూడా భగవంతుని అవతారమైనప్పుడు, మహావిష్ణువు అవతారమైనప్పటికీ కూడా సాక్షాత్తు దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుడు వచ్చి ఆయన యొక్క అవతారం కృష్ణ భగవానుడు మనకి భగవద్గీతలో చెప్తారు. ఎప్పుడెప్పుడు ఎక్కడెక్కడ ఆయన యొక్క భక్తులు, సాధువులు అంటే ఇబ్బందులకు గురి అవుతుంటారో, అధర్మము ప్రబలిపోతూ ఉంటుంది, ఆయా సమయాలలో నేను అవతారాలు తీసుకుంటాను అని చెప్తున్నారు. సో అదేవిధంగా ఇక్కడ ఈ అద్వైత ప్రభువు కూడా ఆ విధంగానే భావించారట. అంటే ఆయన ఆ కార్యం చేయగలిగినటువంటి అయినప్పటికీ కూడా స్వయంగా భగవంతుడు అవతరించినదే సంఘ పతనావస్థ నుండి. ఎందుకంటే ఆ సమయంలో పతనావస్థలో ఉన్నటువంటి ఈ సంఘాన్ని ఎవడు బాగు చేయలేడు అనేటువంటి వినమ్ర సేవకుడిగా ఆయన ఆ భగవంతుని యొక్క సేవకునిగా, ఆయన ఒక భక్తుడు ఎప్పుడు కూడా తనని భగవంతుని యొక్క భక్తుల యొక్క సేవకులుగానే భావిస్తూ ఉంటారు. సో కాబట్టి భక్తుల యొక్క సేవకులుగా మనం ఎప్పుడైతే భావిస్తూ ఉంటామో అప్పుడే ఆ భక్తి తత్వంలో ఇంకా వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. సో కాబట్టి ఆయన కూడా ఈ విధంగా భావించారట. ఇక్కడ ఆ భగవంతుడు అవతరించిందే సంఘ పతనావస్థను ఎవ్వడు కూడా బాగు చేయలేడనేటువంటి ఒక వినమ్ర సేవకుడుగా ఆయన తలిచారు అని చెప్తారు. మాయ యొక్క ఘోరమైనటువంటి బంధనాలలో చిక్కినటువంటి ఈ భౌతిక జగత్ యొక్క ప్రథమ శ్రేణి కారాగార వాసులను, తాము ధనవంతులు, శక్తిమంతులు, వనరులు పుష్కలంగా ఉన్నటువంటి వారు, సుఖభాగులు అనేటువంటి ఒక అపోహ, మిథ్యా భావంతో, మిథ్యా అహంకారంతో ఉన్నటువంటి వారందరినీ కూడా ఈ ప్రకృతిలో వాళ్ళు కీలు అంటే ఒక తోలు బొమ్మలము, ఆట బొమ్మలము అనేటువంటి అంశాన్ని వారు తెలుసుకోలేకుండా మేమే ఈ జగత్తుపై ఆధిపత్యం చలాయిస్తున్నాము, మేమే ప్రభువులము అనేటువంటి ఒక భావనలో ఉన్నారు. వీరందరినీ కూడా, ఈ పతితమైనటువంటి జీవులందరినీ కూడా ఉద్ధరించడానికి ఆ భగవంతుని యొక్క అవతారమే, ఆ భగవంతుడే వచ్చినప్పుడు మాత్రమే అది సాధ్యమవుతుంది అనేటువంటి భావనలో వారు ఉన్నారు అని చెప్తారు. సో ఆ భావన ద్వారానే అద్వైత ఆచార్యులు శ్రీకృష్ణుడే అవతరిస్తే తన స్వీయ ఆచరణ ద్వారా స్వయంగా భక్తిని ప్రచారం చేయగలుగుతాడు అని ఇక్కడ అద్వైత ఆచార్యులు భావించారట. సో వారు ఆ విధంగా భావించి ఆ కృష్ణ భగవానుడే అవతారం వచ్చినట్లయితే అప్పుడు ఆయన ఈ జీవులందరినీ, ఈ పతిత జీవులందరినీ కూడా ఉద్ధరించగలుగుతారు అనేటువంటి ఒక భావనతో ఉన్నారు అని చెప్తున్నారు. అలాగే ఇంకా ఈ కలియుగంలో నామ సంకీర్తనం కన్నా అన్య ధర్మం ఏదీ లేదు, కానీ ఈ యుగంలో కృష్ణుడు ఎలా అవతరిస్తాడు అనేటువంటి ఆలోచనలో పడ్డారట వారు. సో ఆ విధంగా ఆలోచిస్తూ ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడవేయడానికి ఆ భగవంతుని యొక్క నామము తప్ప మరొక, నామ సంకీర్తన తప్ప మరొక ఈ వేరొక ధర్మము ఏదీ లేదు ఈ కలియుగంలో. ఈ జీవుల, ఈ మందబుద్ధి అయినటువంటి ఈ జీవులందరినీ కూడా ఉద్ధరించడానికి అనేటువంటి భావనతో ఆ భగవంతుడు తప్ప, ఆ భగవంతుని యొక్క నామము తప్ప మరొకటి లేదు అనేటువంటి భావనలో ఉన్నారు అని చెప్తారు. ఇక ఆ విధంగానే ఆయన ఆ విశుద్ధ భావనతో కృష్ణుని ఆరాధించి వినమ్రంగా నా నివేదన నిరంతరం తెలుపుకుంటాను అని వారు ఆ భగవంతుణ్ణి, ఇక నామాలను, ఆ భగవంతుణ్ణి కీర్తించడం మొదలుపెట్టారని చెప్తారు. ఆ భగవంతుడిని కీర్తించడం ద్వారా ఆ భగవంతుడు అవతరింప చేయాలి అనేటువంటి ఒక భావనతో వారు ఉన్నారని చెప్తారు. ఇంకా వారు ఎలా తలచారంటే చెప్తారు ఇక్కడ మనకి
సంకీర్తన ఉద్యమ ఆరంభానికి శ్రీకృష్ణుణ్ణి ఒప్పించగలిగితే అద్వైతుడు అనే నా నామము సార్థకమవుతుంది. అద్వైత ఆచార్యులు ఏ విధంగా భావించారో చెప్తున్నారు ఇక్కడ. చైతన్య చరితామృతము ఆదిలీల అధ్యాయం 3లో 102 శ్లోకంలో చెప్తూ ఉన్నారు. సంకీర్తన ఉద్యమం ఆరంభం కావడానికి శ్రీకృష్ణుణ్ణి ఒప్పించగలిగితే, అంటే సాక్షాత్తు ఆ భగవంతుడు, ఇంతకుముందు చెప్పారు కదా, ఆ భగవంతుడు వస్తే తప్ప ఈ కలియుగంలో ఉన్నటువంటి మందబుద్ధులను ఉద్ధరించడం సాధ్యం కాదు అనేటువంటి భావనతో ఉన్నటువంటి ఆ అద్వైత ఆచార్యులు అనుకున్నారట. సంకీర్తన ఉద్యమం ఆరంభానికి శ్రీకృష్ణుని ఒప్పించగలిగితే, అంటే ఆ భగవంతుణ్ణే ఈ భూమిపైకి కలియుగంలో రప్పించగలిగితే అద్వైతుడు అనేటువంటి నా నామము సార్థకమవుతుంది. అంటే ఆ భగవంతునితో అభిన్నుడుగా ఉన్నాను అనేటువంటి నా నామము సార్థకమవుతుంది అనేటువంటి భావనతో అద్వైత ఆచార్యులు వారు తలిచారు అని చెప్తారు. అంటే ఇక్కడ చెప్తున్నారు, శ్రీల ప్రభుపాదుల వారి భాష్యంలో మనకి చెప్తారు, తాను భగవంతుడికి అభిన్నుడినని తలిచే అద్వైత ఆ మాయావాద తత్వవేత్త అద్వైత ప్రభువు వలె భగవంతుణ్ణి పిలవలేడు. ఎందుకంటే భగవంతుణ్ణి ఆయన పిలిచినటువంటి విధంగా అద్వైత ప్రభువు భగవంతుడికి అభిన్నుడు అయినా ఆయన భగవంతునిలో లీలంగా గాక అంశగా ఆ దేవదేవుణ్ణి నిరంతరము సేవిస్తూ ఉండేవాడు. ఆ భగవంతుని ఒక అంశగా ఆయన సేవించేవారు అని చెప్తారు. అలాగే ఏకకాలంలో భగవంతునితో ఏకత్వము భిన్నత్వము తెలిపేటువంటి అచింత్య తత్వము సిద్ధాంతాన్ని శ్రీ చైతన్య మహాప్రభు ప్రచారం చేశారు. ఊహకు అందేటువంటి అద్వైత్వము, నిరాకారము, అసమగ్ర ఇంద్రియాల భావనలే అనేటువంటి చెప్తున్నారు ఇక్కడ. సో అలా ఆ ఇంద్రియ భావనలో ఉన్నటువంటి వారు ఆ పరతత్వాన్ని చేరలేరు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చెప్తున్నారు. అలాగే ఇంకా వారు చెప్తున్నారు, ఎటువంటి ఆరాధన చే శ్రీకృష్ణుణ్ణి ప్రసన్నం చేయాలో ఆలోచిస్తున్న సమయంలో ఆయన మనసులో ఒక శ్లోకం గుర్తుకొచ్చిందట. అంటే ఆ భగవంతుని కృష్ణుణ్ణి మళ్ళీ ఈ భూమిపైకి, ఎందుకంటే భక్తులు ఆయనని వేడుకుంటే ఆ భక్త వత్సలనేటువంటి కృష్ణ భగవానుడు వారితోనే ఉంటాడు. కాబట్టి ఆ విధంగా ఆలోచిస్తూ ఉన్నటువంటి సమయంలో ఆయన ఈ విధంగా ఒక భావన గుర్తుకు వచ్చింది అని చెప్తారు. తులసీదళ మాత్రేణ జలస్య చులుకేన వా విక్రీణతే స్వామాత్మానం భక్తేభ్యో భక్తవత్సలః. సో ఈ విధంగా కేవలము తులసీ దళాన్ని, దోసిలతో జలాన్ని తనకు సమర్పిస్తే భక్తునికి భగవత్వత్సలుడైనటువంటి శ్రీకృష్ణుడు తానే అమ్ముడుపోతాడు. సో ఎంత గొప్ప శ్లోకం ఇది చూడండి. ఇక్కడ ఏం చెప్తున్నారు, కేవలము తులసీ దళాన్ని, దోషులతో జలాన్ని తనకు సమర్పించే భక్తునికి, అంటే ఎవరైతే భక్తులు, చూడండి ఇక్కడ శ్రీకృష్ణ భగవాడు సాక్షాత్తు భగవద్గీతలో చెప్తారు, పత్రం పుష్పం ఫలం తోయం అని కదా. సో కాబట్టి అంటే ప్రేమతోనూ భక్తితోనూ తన భక్తులు తనకు సమర్పించవలసినటువంటి ఆయన భక్తి ఎంత సరళమైనటువంటిది అనే విషయాన్ని మనకి భగవద్గీతలోనే తెలిసినటువంటి, సో ఆ తత్వాన్ని భగవద్గీతను నమ్మి ఆచరిస్తూ ఉన్నటువంటి ఒక భక్తుడుగా మనకి ఆచరించడానికి, ఎందుకంటే ఆయన భగవంతుడితో అభిన్నుడు కాడు, అయినప్పటికీ కూడా ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు జీవుడు ఏ విధంగా ప్రవర్తించాలి అనేటువంటి దాన్ని ఇక్కడ ఆయన చూపెట్టడానికి, అంటే మార్గదర్శకులుగా, మహాత్ములు ఎప్పుడు కూడా మార్గదర్శకులుగా ఉండేటువంటి వారు, మరి అటువంటి మార్గదర్శకులు ఆచార్యులు అయినటువంటి పరంపరలు మనకు ప్రామాణికమైనటువంటి ఒక ఆచార్యుడుగా ఆయన ఆ భగవంతుని ఈ విధంగా కీర్తించారు. కేవలము తులసీ దళాన్ని, దోసిలితో జలాన్ని తనకు సమర్పించే భక్తునికి ఆ భక్తవత్సులైనటువంటి దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు తానే అమ్ముడుపోతాడట. అవి ఇస్తే ఆయన మనకు వచ్చేస్తాడట. సో అంతటి భక్తవత్సలుడైనటువంటి ఆ కృష్ణుణ్ణి ఇక్కడ ఇది ఈ శ్లోకం గురించి ఇంకా చెప్తారు. ఏంటంటే ఇది గౌతమీయ తంత్రములోనిదట ఈ శ్లోకము. సో ఇక్కడ మనకి భాష్యంలో శ్రీల ప్రభుపాదుల వారు చెప్తారు ఎక్కడి నుంచి తీసుకోబడింది ఈ శ్లోకము అని చెప్తారు. అలాగే ఇంకా మనకి
కవిరాజ గోస్వామి వారు ఈ విధంగా చెప్తారు. అద్వైత ఆచార్యులు ఈ అంటే ఇక్కడ శ్లోకాన్ని ఈ విధంగా భావించారు. తనకు తులసీ దళాన్ని జలామును సమర్పించే వ్యక్తి రుణానికి బదులుగా తీర్చే మార్గాన్ని కనుక్కొనలేక కృష్ణుడు తనలో తాను ఆ తులసీ దళానికి జలానికి సమానమైనటువంటి సంపద నా దగ్గర లేనే లేదు అని అనుకుంటాడట. చూడండి ఇక్కడ ఇంతటి ఆ అంటే అద్వైత ఆచార్యుల వారు ఆ శ్లోకానికి మనము అది చెప్తే ఏముంది, తులసీ దళము, జలము, పత్రము, పుష్పం, ఫలంతో పండ్లు, పూలు, ఆకులు, లేదా అవేవి లేకపోతే నీళ్లు అని చెప్తారు. మరి ఇక్కడ ఇంతకుముందు చెప్పినటువంటి కేవలం తులసీ దళానికి దోషం నీళ్లు పోస్తే ఆ భగవంతునికి సమర్పిస్తే భక్తితోనూ ప్రేమతోనూ వారికి ఆ భక్తవత్సలుడైనటువంటి భగవంతుడు తానే అమ్ముడుపోతాను అని చెప్పి, అంటే మనము అవి సమర్పించినప్పుడు ఇక్కడ మనం అద్వైతాచార్యులు ఎంత గొప్పగా భావించారు అని చెప్తారన్నారు అంటే, తనకు తులసీ దళాన్ని జలాన్ని సమర్పించినటువంటి వ్యక్తి ఆ రుణం తీర్చడానికి మార్గాన్ని కృష్ణుడే కనుక్కొనలేకపోయారట, భగవంతుడే. అంతటి తత్వాన్ని కలిగి ఉన్నటువంటి భగవంతుడే అంటే మన భక్తితోనూ ప్రేమతోనూ భగవంతునికి భక్తి మార్గంలో ఉన్నటువంటి, అందుకే భక్తి అన్ని మార్గాలలో కంటే కూడా చాలా ఉన్నతమైనది, సరళమైనటువంటిది, శాశ్వతంగా సంతోషంగా ఆచరింపగలిగినది అని చెప్తూ ఉంటాడు మనకి. మరి ఇక్కడ భావన ఏంటంటే, తులసీ దళానికి నీరుని మనము ప్రేమతోనూ భక్తితోనూ ఆ భగవంతునికి సమర్పిస్తే దానికి సమానంగా తిరిగి ఇవ్వడానికి ఆ భగవంతుడి దగ్గర ఏమీ ఉండదట. ఇక ఆ తులసీ దళానికి జలానికి సమానమైనటువంటి సంపద ఆ భగవంతుడి దగ్గర లేదు అని భావించి ఇక ఆయనే వారి దగ్గరకు వచ్చేస్తాడట. సో అది అద్వైత ఆచార్యుల యొక్క భావన అని చెప్తూ ఉన్నారు ఇక్కడ మనకి. అలాగే ఇంకా చెప్తున్నారు, ఆ విధంగా భగవంతుడు తననే భక్తునికి సమర్పించుకొని రుణ విముక్తుడవుతాడు. ఎందుకంటే ఆ భగవంతునికి మనం సమర్పించినటువంటి ఆ పత్రం, పుష్పం, ఫలంతోయం అనేటువంటి దాంట్లో, అంటే ఆ తులసీ దళాలను భగవంతునికి సమర్పించిన, పవిత్రమైనటువంటి జలాలను మనసుతో భగవంతునికి సమర్పించిన, ఇక ఆ భక్తుడికి తననే సమర్పించుకుంటాడట భగవంతుడు. సమర్పించుకొని ఆ భక్తుడి యొక్క రుణాన్ని నుండి విముక్తుడవుతాడు అని ఈ రీతిగా ఆలోచిస్తూ ఆచార్యుడు భగవదారాధన ప్రారంభించాడట. అంటే మనము భక్తి చేయడం ప్రారంభించేటప్పుడు శ్రద్ధ, విశ్వాసాలు ఉండాలని చెప్పి మన భగవద్గీతలో ప్రతిసారి కూడా చెప్పుకుంటూ ఉంటాం. సో ఇక్కడ శ్రీల మనకి అద్వైత ఆచార్యుల వారు ఎంత గొప్పగా ఆలోచించారంటే భక్తి మార్గాన్ని ఆ విధంగా ఆలోచించారంటే, అంటే ఆ విధంగా భగవంతుడు తననే భక్తునికి సమర్పించుకుని రుణ విముక్తుడవుతారు ఎప్పుడు తులసీ దళాలను జలాన్ని సమర్పించినప్పుడు ఆలోచిస్తూ వారు ఇంకా శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తారు, తులసీ దళాన్ని కొద్దిగా జలాన్ని సమర్పించి భక్తి ద్వారా మనిషి కృష్ణుని సులభంగా ప్రసన్నుని చేయగలుగుతాడు అని చెప్తున్నారు. పత్రం, పుష్పం, ఫలం, కొద్దిగా జలం భక్తితో సమర్పిస్తే అది తనను ప్రసన్నుని చేస్తుంది అని భగవద్గీతలో కృష్ణుడు మనకి 9వ అధ్యాయం 26వ శ్లోకంలో పలికినటువంటి అంశం. అలాగే ఇక శ్రీకృష్ణుని చరణారవిందంలో తలుస్తూ ఆయన నిరంతరము తులసీ మంజురులను గంగాజలంతో పాటు ఆ భగవంతుడికి సమర్పించడం మొదలుపెట్టారట ఆ అద్వైత ఆచార్యుల వారు. బిగ్గరగా పిలుస్తూ ఆయన శ్రీకృష్ణుణ్ణి ఆహ్వానించారు అని చెప్తారు. ఆ విధంగా కృష్ణుణ్ణి అవతారణం జరిగింది అని చెప్తారు. అంటే సో ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం ఏంటంటే, అద్వైత ఆచార్యులు ఆ తులసి దళాలతోనూ గంగా జలంతోనూ ఆయన దగ్గర ఉన్నటువంటి ఆ విగ్రహానికి ఆ కృష్ణుడిని పిలుస్తూ బిగ్గరగా, ఒక్కొక్కసారి చాలా బిగ్గరగా పిలుస్తూ ఆయన్ని చేసేవారట. తర్వాత కాసేపు మౌనంగా ఉండిపోయేవారని చెప్తారు. సో ఆ విధంగా బిగ్గరగా పిలుస్తూ శ్రీకృష్ణుడిని వారు ఈ భూమిపై ఉన్నటువంటి పతిత జనులను ఉద్ధరించడానికి రావలసిందిగా వారు ఆ విధంగా ఆహ్వానించారు. ఆ విధంగా కృష్ణుని అవతారం జరిగింది అని చెప్తుంటారు. సో అందుకే చెప్తారు, కనుక అద్వైత ఆచార్యులో ఈ విన్నపమే శ్రీ చైతన్యుల ఈ అవతరణకు ప్రధాన హేతువు.
ధర్మ పరిరక్షణకై భగవంతుడు తన భక్తుని కోరిక మేరకు అవతరిస్తారు. అంటే చైతన్య మహాప్రభువుల వారి యొక్క అవతారానికి ముఖ్య కారకులు ఇక్కడ అద్వైత ఆచార్యులు అనేటువంటి అంశాన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. ఇక్కడ చెప్తున్నటువంటి అంశం కూడా అదే. సో ఇంకా వారు చెప్తూ ఉంటుంటారు, ఓ దేవా, నీవు సర్వదా నీ విశుద్ధ భక్తుల దృష్టిలో శ్రవణంలో వసించి ఉంటావు. భక్తి యోగంచే పునీతమై వారి హృదయాలలో కూడా నీవు వసిస్తావు. నాదా, మహోన్నత స్థుతులచే కీర్తించబడేవాడా, ఏ నిత్య రూపాలలో నీ భక్తులు నిన్ను చింతనం చేస్తారో ఆ రూపాలలో నీవు ప్రకటితమై వారి ఎడ ప్రత్యేక అనుగ్రహం చూపుతావు అంటూ వారు ఆ కృష్ణ భగవానున్న వారిని, దేవాది దేవునైనటువంటి కృష్ణుణ్ణి వారు ఆ విధంగా వేడుకున్నారు అని చెప్తారు. సో ఇంకా వారు అంటే ఇక్కడ ఇంతకుముందు చెప్పినటువంటి దాంట్లో ఏంటంటే, మనము ఆ విశుద్ధ భక్తుల యొక్క కోరికల కారణంగానే శ్రీకృష్ణుడు తన అసంఖ్యాకమైనటువంటి నిత్య రూపాలలో ప్రకటితమవుతాడు అని చెప్తారు. మరి ఎందుకు ఆ భగవంతుడు అనేకమైనటువంటి రూపాలలో, అవతారాల్లో వస్తూ ఉన్నారు అనేటువంటి అంశాన్ని తీసుకున్నట్లయితే, ఆ భక్తుల యొక్క కోరిక మేరకు భక్తులు ఏ విధంగా, ఆయన చెప్తారు, ఎవరు ఏ విధంగా నన్ను, భగవద్గీతలో చెప్తారు, ఎవరు ఏ విధంగా నన్ను కోరుకుంటే ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను అని చెప్తారు. సో అంటే ఇక్కడ భక్తి మార్గాలలో కొందరు పుత్రవాత్సల్యంతో ఆయన పుత్రుడుగా కావాలి అని, కొంతమంది ఆయన ప్రేమికుడిగా కావాలి అని, కొంతమంది ఆయనకి సంపదలో, కొంతమంది ఎవరు ఏ విధంగా కోరుకుంటే, ఏ విధమైనటువంటి ఆలోచనల ద్వారా భక్తుడు ఆయనని కీర్తిస్తే అని కోరుకుంటే ఆ విధంగా వారి యొక్క కోరిక, అంటే ఆ భక్తుల యొక్క కోరికల కారణంగానే ఆ భగవంతుడు ఆ అనేకమైనటువంటి అవతారాలలో వారు వస్తూ ఉన్నారు అని చెప్తూ ఉంటారు. అలాగే ఇక ఆ అద్వైత ఆచార్యుల యొక్క ఆ విశుద్ధమైనటువంటి భగవత్ ప్రేమను ప్రకటించడానికి ఆ గౌరాంగుడు అంటే చైతన్య మహాప్రభులు వారు అవతరించారు అని చెప్తుంటారు. సో ఇంకా ఆయన అవతారాల్లో గురించి చెప్తూ ఈ విధంగా చెప్తారు, శ్రీరూప రఘునాథుల పాదపద్మాల చెంత ప్రార్థిస్తూ వారి కరుణచే సర్వదా ఆశిస్తూ ఈ కృష్ణదాస కవిరాజ గోస్వామినైన నేను అనుసరిస్తూ చైతన్య చరితామృతాన్ని వర్ణిస్తున్నాను అంటూ వారు, అంటే ఆ పూర్వ ఆచార్యులు ఏ విధంగా వారు అవి ఉన్నారో ఆ క్రమాలను వారు ఆ విధంగా చెప్పడం జరుగుతూ ఉంటుంది. సో ఇంకా ఈ ఆ చైతన్య చరితామృతము 6వ అధ్యాయంలో ఆ భగవంతుని గురించినటువంటి అంశాలలో వారు ఈ విధంగా కీర్తిస్తూ ఉంటుంటారు. ఆయన చెప్తారు ఇక్కడ, శ్రీకృష్ణ భగవానుడు భక్తుని పదమును స్వీకరించి ఆ సర్వభావపూర్ణుడైనటువంటి చైతన్య మహాప్రభు రూపంలో ఆయన అవతారం తీసుకున్నారు అని మనకి చైతన్య చరితామృతంలో ఆదిలీల అధ్యాయం 6లో తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా ఈ శ్రీ అద్వైత ఆచార్యుల మహిమ అపారమైనది. ఆయన శ్రద్ధాపూర్వకమైనటువంటి విన్నపమే చైతన్య మహాప్రభు ధరణిపై అవతరింపచేసింది అని మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే అద్వైత ఆచార్యుల యొక్క ప్రార్థనలు, ఆయన యొక్క కీర్తనల ద్వారానే ఆ భగవంతుడు చైతన్య మహాప్రభు రూపంలో ఈ కలియుగంలో 500 సంవత్సరాలకు పూర్వము అవతారం తీసుకున్నటువంటిదిగా చెప్తూ ఉంటుంటారు. ఇంకా ఆ సంకీర్తన ప్రచారము ద్వారా ఆయన సమస్త జగత్తును ఉద్ధరించారు. ఈ విధంగా జనులు అద్వైతుల కరుణ ద్వారా భగవత్ ప్రేమ ధనాన్ని పొందగలిగారు. అంటే
ఆ భగవంతుని యొక్క అనుగ్రహం చైతన్య మహాప్రభువుల వారు ఈ ధరిత్రి పైన అవతారం తీసుకోవడానికి కారణమైనటువంటి అద్వైత ఆచార్యులు. సో అందుకే వారి యొక్క సంకీర్తన ప్రచారం ద్వారానే ఆ ఈ చైతన్య మహాప్రభువులు రావడము, వారు ఈ జగత్తునంతా కూడా ఉద్ధరించడానికి కృష్ణ తత్వాన్ని బోధించడము. సో ఈ విధంగా ఈ జనులందరూ కూడా అద్వైతుల వారి యొక్క కరుణ ద్వారానే ఆ చైతన్య మహాప్రభువుల వారి యొక్క అనుగ్రహాన్ని పొందగలిగారు అని చెప్తారు. సో ఇంకా ఆయనను కీర్తిస్తూ చెప్తారు ఇక్కడ, అద్వైత ఆచార్యుని అనంతమైన మహిమను ఎవరు వర్ణించగలుగుతారు? సో ప్రామాణికుల నుండి నేనెంత తెలుసుకున్నానో అంతే ఇచ్చట రచిస్తున్నాను అంటూ మనకి ఆచార్యులు ఇక్కడ ఈ చైతన్య చరితామృతాన్ని రచిస్తూ ఉన్నటువంటి కృష్ణదాస కవి రాజు గోస్వాముల వారు చెప్తున్నారు. అంటే నేను నా పూర్వ ఆచార్యుల నుండి ఏదైతే అంశాలను విన్నానో అవే విషయాలను నేను చెప్పగలుగుతున్నాను. అంతకంటే ఎక్కువ నేనేం చెప్పగలుగుతాను? ఎందుకంటే అనంతమైనటువంటి ప్రభు యొక్క లీలలను నేను ఏ విధంగా చెప్పగలుగుతాను అంటూ ఈ అద్వైత ఆచార్యుని యొక్క మహిమలను కొన్నింటిని తెలియచేసినందుకు వారు ఆ విధంగా తెలియజేసుకుంటారు. అలాగే అద్వైత ఆచార్యుని పాదపద్మాలకు కోటి వందనాలు చేస్తూ ఉన్నాను, దీనిని అపరాధంగా భావించకండి అంటూ వారు కీర్తిస్తూ ఉంటారు. యువర్ గ్లోరీస్ ఆర్ ద ఫాత్ములెస్ యాజ్ మిలియన్స్ ఆఫ్ ది ఓషియన్ అండ్ సీస్, స్పీకింగ్ ఆఫ్ ఇట్స్ మెజర్ ఈజ్ గ్రేట్ అఫెన్స్. ఎందుకంటే వారి యొక్క మహిమలు అనంతంగా ఉన్నటువంటి మహిమలు. మరి అటువంటి మహిమలలో మనము కొన్నింటిని మాత్రమే చర్చించుకోగలుగుతున్నాం. సో మరి అటువంటి వాటిని కొన్నిటిని మాత్రమే చెప్పడము కూడా ఒక అపరాధమే అవుతుంది. ఎందుకంటే పూర్తి స్థాయిలో మనము చెప్పుకోలేనటువంటి పరిస్థితి. సో ఆ అపరాధం నుండి నన్ను మన్నించవలసిందిగా, అంటే వారి యొక్క కోటి సముద్రాల లోతైనటువంటిది అని చెప్తారు. మీ మహిమ కోటి సముద్రాల కంటే లోతైనటువంటిది. దాని పరిణామం గురించి మాట్లాడడమే నిజమైనటువంటి అపరాధం. ఎందుకంటే ఇక్కడ చెప్తున్నారు, ఒక సముద్రం యొక్క లోతునే మనము కనుగొనలేము. మరి అలాంటిది కోటి అనంతంగా ఉండేటువంటి భగవంతుని యొక్క లీలలను మనం ఇక్కడ కొనియాడుతూ ఉన్నామంటే అది కూడా ఒక అపరాధమే. కొన్నిటిని మాత్రమే మనము చెప్పగలుగుతాం, ధైర్యం చేసి చెప్పడం అనేటువంటిది. సో అందుకే ఇక్కడ వారు కూడా చేసినటువంటి అపరాధాన్ని మన్నించవలసిందిగా వేడుకుంటూ ఉంటున్నారు. సో ఇంకా వారు ఈ విధంగా చెప్తారు, శ్రీ అద్వైత ఆచార్యులకు జయము, చైతన్య మహాప్రభువుకు, ఆర్యుడైనటువంటి నిత్యానందునకు జయము అంటూ, అలాగే ఆ భగవంతుణ్ణి, ఆ అద్వైత ఆచార్యుణ్ణి వర్ణించగలిగాను. ఈ విధంగా భగవంతునైనటువంటి భక్తులందరికీ కూడా ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము. భక్తులారా, సో ఆ పంచతత్వములో ఉన్నటువంటి ఆ మహావిష్ణు, భగవంతుడికి అభిన్నుడైనటువంటి మహావిష్ణువు యొక్క అంశమైనటువంటి అద్వైత ఆచార్యుల గురించి ఈ విధంగా చెప్తున్నాను అని చెప్తున్నారు. అలాగే ఇంకా ఈ విధంగా చివరికి ఈ విధంగా ఎండ్ చేస్తున్నారు ఆ అధ్యాయం ఆయన యొక్క లీలల్లో. శ్రీ రూప రఘునాథులు పాదపద్మాల చెంత ప్రార్థిస్తూ వారి కరుణచే సర్వదా ఆశిస్తూ కృష్ణదాస కవిరాజ గోస్వామినైన నేను వారిని అనుసరిస్తూ చైతన్య చరితామృత గ్రంథాన్ని ఈ విధంగా, అంటే అందులో ఉన్నటువంటి ఆ భగవంతుని యొక్క కీర్తన ఆ విధంగా నేను చెప్పగలిగాను అంటూ వారిని ఆ విధంగా అద్వైత ఆచార్యులను ఆ భగవంతుని యొక్క లీలల్లో కొన్ని అంశాలని ఇక్కడ ఈరోజు ప్రస్తావించడం జరిగింది.